ควร บ่ดูหมิ่นญาติของตนเอง และก็ให้ความเอื้อเฟื้อเกื้อกูลตามที่ที่พึงกระทำได้ กรรมทั้งหลายที่บ่มีโทษ ก็หมายความว่ากรรมคือการงานทั้งหมดนี่บ่มีโทษ ทั้งหมดนี่ที่บ่มีโทษ ก็เป็นสิ่งที่ควรกระทำ เช่นว่าการสมาทานองค์ของอุโบสถ การกระทำเป็นการซอยขวนขวายในกิจการที่ควรทำทั้งหลายของหมู่คณะและของบุคคลอื่น และแม้การอื่น เช่นว่า การปลูกต้นไม้ การสร้างสะพาน หรือว่าการสร้างสิ่งที่เป็นสาธารณประโยชน์ต่างๆ เหล่านี้ เอิ้นว่าเป็นการงานที่บ่มีโทษ เป็นสิ่งที่ควรกระทำ ทั้งหมดนี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นบอกว่า เป็นมงคลอันสูงสุด พระบรมศาสดาได้ตรัสมงคลในคาถาที่ 6 ต่อไปว่า อารติวิรติปาปา ความงดเว้นจากบาปหนึ่ง มัชฌปานาจะสัญญโม ความสำรวมจากการดื่มซึ่งน้ำเมาหนึ่ง อัปปมาโทจะธัมเมสุ ความบ่ประมาทในธรรมทั้งหลายหนึ่ง เอตัมมังคลมุตตมัง ข้อนี้เป็นมงคลอันอุดม คือสูงสุด ที่พุทธเจ้าเพิ่นตรัสไว้ ข้อว่าอารติ วิรติปาปา ที่เฮาฟังพระเพิ่นสวดนั่นล่ะ อเสวนา โยมฟังไป